আমি হিন্দু হয়ে বলছি, মুসলিম মেয়েদের বোরখা পরাটা আমার ভীষণ ভালো লাগে। কিন্তু আঁরার গুনিত্তি ভালা ন লাগে। একজন অইন্য ধর্মের মানুষ অইয়েরে আঁরার বোরহা তারাত্তে ফছন্দ লাগের, কিন্তু আঁরার গুনিত্তি না, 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 আঁরার গুন ন ফারে যে, মানে শুধু মা বাফের চাপ আছে যে, ফরিবারের চাপ আছে যে, এতল্লা বোরহা ফিঁদে যে। নইলে টিকটকর মাইজ্যে বোরহা ডাইরেক্ট গার মাইজ্যে ন উইট্টো, যদি কি মা বাফের চাপ ন থাইকতো। অথচ অইন্য ধর্মের মানুষই আঁরার ধর্মের বোরহা, ফর্দা, ইন সুন্দর বুলি হঅর। ইন তো শিক্ষা লঅন উচিত। ইন তো শিক্ষা লঅন উচিত অ বাজি, হজনে মানের। আঁরার ধর্ম, আঁরা আসলে তিয়াইজ্য ধর্ম ফাই তো, এতাল্লা বুলি। সেই জমানার মাঝে আঁরা ফইত্তাম, যে জমানার মাঝে কি হষ্ট গরি, নিজের রক্ত দি, জান দি, মাল দি, প্রাণ দিয়েরে ইসলাম এত হষ্ট গরি আইস্যি, আঁরা তিয়াইজ্য ফাই, এহন আঁরাত্তে ভালা ন লাগের। আঁরা কি মানি? কি মানি? আঁরার ধর্মের কি মানি? বাস্তবতা বুইজ্জো, বাস্তবতা বুঝন দরহার। এতাল্লাই আঁরার ধর্মর মাঝে পর্দা, ইন বউত উন্নত এক্কান জিনিস অ বাজি। এক্কান জিনিস চিন্তা গরি, বিজ্ঞানী অলে হঅ যে কি পর্দা। হারন মেফুয়া অলে প্রত্যেক ধর্মর মাঝে আছে। মেফুয়া অলে যেইল্লা মনে হইলে চলিত ফারিবো, চলিত ফাইত্তো ন। হারন পুরুষ, মহিলা, ইন আকর্ষণ জিনিস। এতাল্লা বুলি আঁরার ধর্মত কত সুন্দর পর্দা। পর্দা গরন ফরিবো, পর্দা গরন ফরজ, সুন্নত ন, ফরজ, ফরজ। এতাল্লা বাজারর সাথে বউত জনে যাইরে কি, নাই বোরহা, নাই কিছু, বোরহা ফিঁদতে অইলে চাপ, অ ভিডিও এক্কান বানাইলে, টাইট ফিট বোরহা ফিঁদিরি, মানে বোরহা বে ফিঁদিরি মানুষ আরো চাইবার লাই। এইল্লা এই পর্দার দরহার নাই তো। এতাল্লা মূল হতা অইল যে, হাজার হাজার অইন্য ধর্মের মানুষত্তু আঁরার ধর্মের জিনিস ভালা লাগে, কিন্তু আঁরার গুনিত্তি আঁরার ধর্মের জিনিস ইন ভালা ন লাগে, মাইনতো রাজি ন অয়। এহন টিকটক চাই ন ফারের, আবিজাবি গরি ন ফারের, নাচি ন ফারের, গাই ন ফারের। এতাল্লা মূল হতা অইল যে, আঁরার ধর্ম বেস্ট ধর্ম, সুন্দর ধর্ম, কিন্তু ইয়ান আঁরাত্তে ভালা ন লাগের অ বাজি। মানন ফরিবো, মানন ফরিবো আঁরাত্তে, ন মানিলে কিছু গরিবার নাই। বেক ভালা থাকিবে, ধন্যবাদ।